มีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่ง คือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สอง คือพระธรรม พระรัตนตรัยองค์ตี้สาม คือพระอริยสงฆ์ ขอความเคารพนบนอบกราบไหว้ จงมีแด่พระรัตนตรัยเจ้าตึงสามประก๋านนั้น ขอถวายความเคารพ แด่พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพร ศรัทธานาบุญ นักศีลนักบุญตังหลายเน่อ ในโอกาสต่อจากนี้ไป อาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์หลวง อำเภอเมือง จังหวัดเจียงใหม่ ก็จะได้นำเนื้อหาสาระพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ปรากฏอยู่ในพระพุทธศาสนา นำมาเป๋นธรรมบรรณาการ หื้อกับท่านสาธุชน นักศีลนักบุญตังหลาย ก๋านตี้เฮาต้านตังหลายได้มีโอกาส ได้ปะได้ปบกั๋นตางสถานีวิทยุแห่งนี้ ก็ถือว่าเป๋นบุญเป๋นกุศล เป๋นคุณงามความดีตี้เฮาต้านตังหลาย อาจจะเกยทำร่วมกั๋นมาในอดีต แล้วก็ได้มาปะกั๋นในปัจจุบัน ถึงแม้ว่าเฮาต้านตังหลายบ่ได้หันหน้าหันต๋ากั๋นอย่างเป๋นตางก๋าน บางผู้บางท่านอาจจะเกยปะกั๋น เกยพบกั๋นนอกรายก๋าน อาจจะเป๋นสถานตี้ทำบุญ หรือวัดวาอารามต่างๆ หรือเกยฮ่ำเกยเฮียนร่วมสำนักเดียวกั๋น เกยทำบุญร่วมกั๋นงานใดงานนึ่ง อาจจะเป๋นไปได้ หรือบางที อาจจะบ่เกยได้หันหน้าหันต๋ากั๋น แต่ก็ได้มาปะกั๋นตางคลื่นสถานีวิทยุแห่งนี้ ก็นับว่าเป๋นบุญเป๋นกุศล จากตี้เฮาต้านตังหลาย ได้มาปะกั๋นตางคลื่นตางสถานีวิทยุแห่งนี้ ก็จะได้สั่งสมบารมีกั๋นต่อไป อาตมาภาพเป๋นพระเป๋นตุ๊เจ้าในตางพระพุทธศาสนา ก็ได้ทำหน้าตี้ของตนเองในฐานะตี้เป๋นพระภิกษุ เป๋นนักบวช เป๋นศาสนทายาทในตางพระพุทธศาสนา เป๋นศากยบุตร เป๋นบุตรของพระพุทธเจ้า ได้เข้ามาบวชเป๋นตุ๊เจ้าได้หลายพรรษา ได้ศึกษาฮ่ำเฮียนกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ปอจะมีความฮู้ความเข้าใจ๋ อาจจะบ่นัก อาจจะบ่เก่ง แต่ก็ด้วยความเป๋นหน้าตี้ ในความเป๋นพระเป๋นตุ๊เจ้า พระหรือตุ๊เจ้านั้นมีหน้าตี้ในก๋านอบรมสั่งสอน หื้อคนตังหลายได้มีความฮู้ความเข้าใจ๋ ในหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อมีความฮู้ความเข้าใจ๋แล้ว ก็จะได้นำความฮู้เหล่านั้นมาประพฤติปฏิบัติได้อย่างถูกต้อง อันนี้เป๋นหน้าตี้ของตุ๊เจ้าเน่อ ศรัทธาญาติโยม ในส่วนของศรัทธาญาติโยม เมื่อได้มีโอกาสฟังพระธรรมกำสอนจากครูบาอาจ๋ารย์หลายๆ ท่าน ก็จ๋ำเป๋นจะต้องคัดกรอง คัดกรองเอาความฮู้ ในตางตี้ถูกต้อง ในคัดกรองเอาหลักธรรมตี้มันเป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นำไปประพฤติปฏิบัติ พระธรรมอันใดตี้มันถูกกับจริต เฮาฟังแล้วเฮาเข้าใจ๋ เฮาฟังแล้วเฮาเกยประพฤติปฏิบัติ เฮาฟังแล้วบางสิ่งบางอย่างเฮาก็ยังบ่เข้าใจ๋ เมื่อได้ฟังบ่อยๆ ก็อาจจะเข้าใจ๋แล้วก็นำไปประพฤติปฏิบัติ ก็นับว่าเฮาต้านตังหลายได้ทำบุญร่วมกั๋นในส่วนนี้ อาตมาภาพในฐานะตี้เป๋นผู้หื้อ ก็จะคัดกรองเอาธรรมะ กำสอนตี้มันง่าย มันฟังเข้าใจ๋ มอบเป๋นธรรมะบรรณาการหื้อกับต้านสาธุชน ขอเจริญพรว่าธรรมะตี้อาตมาได้ศึกษา ได้อ่าน ได้ค้นคว้า พอตี้จะเข้าใจ๋แล้วก็มามอบหื้อเป๋นธรรมะบรรณาการ หื้อศรัทธาญาติโยมตางสถานีวิทยุแห่งนี้นั้น เป๋นธรรมะตี้ถูกต้องต๋ามทำนองคลองธรรม ปรากฏในพระไตรปิฎก ถูกต้องต๋ามหลักตางพระพุทธศาสนา บ่เป๋นสัตธรรมปฏิรูป คือบ่ได้เอาความกึ๊ดของตนเองไปตัดสินแล้วก็สั่งสอน โดยตี้บ่ได้ยึดถือต๋ามหลักธรรมอันมีมาตั้งแต่เดิมนั้นบ่ใจ้ ก็เอามาอย่างถูกต้อง แล้วก็กึ๊ดว่าพระธรรมเหล่านี้เป๋นพระธรรมจริง ถ้าใผประพฤติปฏิบัติแล้วก็จะบ่ก่อตุ๊กข์ จะหื้อเกิดเป๋นความสุข ความสงบ ความสบายใจ๋ ความสุขใจ๋ สิ่งใดตี้เฮาต้านตังหลายนำไปประพฤติปฏิบัติแล้ว เป๋นความตุ๊กข์ เป๋นความตุ๊กข์ใจ๋ เป๋นความคับแค้นใจ๋ เป๋นสิ่งตี้ทำหื้อจิตใจ๋เศร้าหมอง เป๋นสิ่งตี้ทำหื้อเกิดความตุ๊กข์ตวยมา อันนั้นบ่ใจ้เป๋นพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเน่อ ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นธรรมะตี้ถูกต้อง ใผประพฤติปฏิบัติแล้วก็จะก่อหื้อเกิดความสุข บ่ตุ๊กข์ เกิดความสุข ความสบายใจ๋ แล้วก็เป๋นสิ่งตี้นักปราชญ์ตังหลายได้ประพฤติปฏิบัติมาก่อน แต่ถ้าหากว่าพระธรรม สิ่งตี้ครูบาอาจ๋ารย์ได้สั่งสอนไปนั้น มันเป๋นสิ่งตี้ทำหื้อเรียกว่า หื้อมืดหื้อมัว ทำหื้อชีวิตมืดมัว ทำหื้อชีวิตเกิดความตุ๊กข์ความยากความลำบาก ปากั๋นเข้าป่าเข้าโพะเข้าดง ทำหื้อวุ่นวะวุ่นวาย ทำหื้อเดือดฮ้อน ตึงคนประพฤติปฏิบัติ ก็จะทำหื้อเป๋นพระธรรมตี้บ่บริสุทธิ์ อันนั้นถือว่าบ่ใจ้เป๋นพระธรรมเน่อศรัทธาญาติโยม เป๋นสิ่งตี้เรียกว่าเป๋นสิ่งตี้นอกศาสนา เพราะฉะนั้นก็หื้อศรัทธาญาติโยมคัดกรองหน่อยนะ อาตมานั้นโดยปกติแล้วก็จะนำเอาพระธรรมมาแสดง มาถ่ายทอด หื้อศรัทธาญาติโยมได้ฮู้ได้เข้าใจ๋ เพราะว่าเฮาทราบแล้วว่าในศาสนาทุกศาสนาในโลกนี้ ย่อมมีกำสอนสำหรับเป๋นแนวปฏิบัติ หื้อศาสนิกในศาสนานั้นๆ ได้ฮู้ได้เข้าใจ๋ ซึ่งเหมือนกั๋น บางศาสนานั้นบางแห่งก็เหมือนเดียวกั๋น บางศาสนาก็แตกต่างกั๋นไป แม้ในศาสนาพุทธของเฮาก็มีกำสอนเป๋นหลักอยู่ กำสอนตี้เป๋นหลักนั้น ในตางพระพุทธศาสนา ศรัทธาก็สามารถตี้จะคัดกรองได้ กำสอนตี้ถูกต้องในตางพระพุทธศาสนานั้น สอนบ่หื้อทำบาป หมายความว่า ได้เน้นย้ำว่าขึ้นจื้อว่าบาปหรือความจั่วและความชั่วแล้ว ล้วนเป๋นความบ่ดีบ่งาม เป๋นความตี้ทำหื้อผู้กระทำนั้นเกิดความตุ๊กข์ เฮาเรียกว่าเป๋นความชั่วหรือเป๋นบาป เพราะว่าสิ่งตี้เป๋นความชั่วหรือบาปนั้น เมื่อทำลงไปแล้วก็จะมีโทษทุกอย่าง แม้ทำเพียงอย่างเดียวก็หื้อโทษได้ เหมือนอย่างยาพิษ จะมาในรูปลักษณะใดก็ต๋าม บ่ว่าจะเป๋นเม็ด เป๋นน้ำ เป๋นแคปซูล เมื่อมีผู้นึ่งผู้ใดได้กำ ได้ถูกต้อง ได้กิ๋น ได้ดื่มเข้าไป ก็จะมีโต้ษเหมือนเดียวกั๋น คนดื่มยาพิษ แม้แต่จะกิ๋นน้อยเดียวอย่างเดียว ก็ทำหื้อชีวิตนั้นถึงแก่ความต๋ายได้ อันนี้เปรียบเหมือนกับความชั่วหรือบาป เพราะฉะนั้น พระพุทธศาสนาสอนว่าบ่หื้อทำบาป หื้อเว้นจากบาป สอนหื้อทำความดี หมายความว่า ความดีนั้นมีมากก็จริงอยู่ แต่ถ้าได้ทำแต๊ๆ ทำอย่างสม่ำเสมอ ทำโดยความจริงใจ๋ ทำโดยความตั้งใจ๋ ทำโดยความเต๋มใจ๋ ทำโดยความปอใจ๋ แม้แต่อย่างเดียว ก็สามารถตี้จะปาตั๋วหื้อผู้ประพฤติปฏิบัติความดีความงามนั้น ได้อยู่อย่างมีความสุขต๋ามสมควร แล้วประก๋านต่อมา หลักธรรมของพระพุทธศาสนาสอนหื้อทำจิตใจ๋หื้อผ่องใสเน่อ ศรัทธาญาติโยม หมายความว่าสอนหื้อฝึกฝนจิต หื้อเป๋นจิตตี้เข้มแข็ง สามารถตี้จะควบคุมและก๋ำหนดทิศทางของจิต หรือความกึ๊ดหื้ออยู่ในกรอบได้ เพราะว่าความตุ๊กข์ทุกอย่างนั้น ตี้เกิดแต่จิตนั้น ก็เพราะว่าจิตนั้นตกอยู่ในอำนาจของกิเลส คือความโลภ ความโกรธ ความหลง อย่างใดอย่างนึ่ง หรือสองอย่างสามอย่าง ถ้าหากว่าจิตดวงใดตกอยู่ในความโลภ ความโกรธ ความหลงแล้ว จิตตี้อยู่ในอำนาจกิเลสก็บ่เป๋นอิสระ จะถูกครอบงำ จะถูกบังคับ หื้อทำต๋ามอำนาจของกิเลสอยู่ตลอดไป เมื่อจิตเป๋นผู้สั่งร่างก๋ายหื้อทำไปต๋ามอำนาจของกิเลส เมื่อร่างก๋ายทำ จิตใจ๋ถูกครอบงำ ความตุ๊กข์ก็จะเกิด จิตตี้ปลอดจากนะ จิตตี้ปลอดจากกิเลส ก็จะเป๋นดวงจิตตี้เป๋นอิสระ เป๋นดวงจิตตี้โปร่งเบา ใสสะอาด บริสุทธิ์ เพราะฉะนั้น จิตตี้ขุ่นมัว จิตตี้เศร้าหมอง ก็เพราะว่าถูกกิเลสครอบงำ กิเลสตั๋วหลักก็คือความโลภ ความโกรธ ความหลง ดวงจิตดวงใจ๋ดวงใดตี้ทำหื้อดวงจิตนั้นคลาย เบา ปลอดโปร่ง โล่ง ละ เลิก บ่ถูกครอบงำโดยกิเลส ดวงจิตดวงนั้นก็จะเป๋นดวงจิตตี้ใสสะอาดบริสุทธิ์ ธรรมะของพระพุทธเจ้าทุกพระองค์ ล้วนก็อยู่ ล้วนตี้พระพุทธองค์เหล่านั้นได้สอนหื้ออยู่ในกรอบของหลักสามประก๋านตี้ว่ามานี้ พระพุทธเจ้าทุกพระองค์นั้นทรงเน้นเรื่องการฝึกจิตโดยเฉพาะ สามารถตี้จะเอาชนะกิเลสได้ ก็เพราะว่าจิตเป๋นสำคัญ ก๋านจะป๊นตุ๊กข์ตึงมวลได้ ก๋านจะบรรลุมรรคผลอย่างใดอย่างนึ่ง จ๋นเถิงบรรลุพระนิพพานได้ ก็เพราะว่าสามารถเอาชนะตัดกิเลสได้หมดนั่นเอง และก็คำสอนในเรื่องจิตนี้ ถือว่าเป๋นเรื่องโดดเด่น เป๋นหัวใจ๋ของพระพุทธศาสนา อาจกล่าวได้ว่ากำสอนเรื่องจิต เป๋นตั๋วของศาสนาพุทธแต๊ๆ ก็ได้เน่อศรัทธาญาติโยม ก๋านตี้ครูบาอาจ๋ารย์ นักศีลนักบุญ อันมีครูบาเจ้าศรีวิชัยเป๋นต้น ครูบาอาจ๋ารย์ตังหลายเหล่านั้น มักจะอู้ มักจะอบรม มักจะสั่งสอน ก็โดยก๋านเน้นเรื่องก๋านดูแลจิต ก๋านฮักษาจิต ก๋านฝึกฝนจิต เฮาก็จะได้ยินกั๋นโดยตลอด ก๋านตี้จะอู้ว่าพระพุทธศาสนา ก็เหมือนศาสนาอื่น ซึ่งต่างก็สอนหื้อคนตังหลายละความชั่วทำความดี เหมือนกั๋นทุกศาสนา แต่ว่าพระพุทธศาสนานั้นได้สอนนอกจากจะหื้อละความชั่วทำความดีแล้ว ก็เป๋นศาสนาตี้หื้อศาสนิกนั้นต้องดูแล ต้องฮักษา ต้องฝึกฝนจิตใจ๋ตวย อันนี้เป๋นความเหมือนและก็ความแตกต่างของตางพระพุทธศาสนา เพราะฉะนั้นศรัทธาญาติโยมตังหลาย ผู้ตี้นับถือศาสนาพุทธ ก็จ๋ำเป๋นตี้จะต้องฮู้เรื่อง โดยเฉพาะเรื่องก๋านเว้นทำความชั่ว ก๋านทำความดีได้อย่างชัดเจน แล้วก็ยิ่งไปกว่านั้นก็คือ ก๋านดูแล ก๋านฝึกฝน ก๋านดูแลจิตใจ๋หื้อสะอาด หื้อสว่าง หื้อสงบจากกิเลส ก็ถือว่าบุคคลผู้นั้นเข้าถึงพระพุทธศาสนา และก็ได้รับผลจากก๋านนับถือพระพุทธศาสนาอย่างแท้จริง ถ้าหากว่าครูบาอาจ๋ารย์หรือผู้ตี้เฮาฮู้ สอนตี้แตกต่างไปจากเรื่องราวตี้ว่ามานี้ อาจจะสอนหื้อไปนับถือผีสางเต นับถือผี นับถือสาง อาศัยสิ่งตี้พระพุทธเจ้าว่าเป๋นเดรัจฉานวิชา เข้ามาแตนหลักธรรมของพระพุทธศาสนา อันนี้ถือว่าบ่ใจ้เป๋นหลักธรรมกำสอนตี้แต๊จริง เพราะฉะนั้น พระพุทธศาสนาจึงได้เน้นเรื่องก๋านหื้อพุทธศาสนิกชนหรือจาวพุทธเฮา ได้เข้าถึงและก็ได้รับผลจากก๋านนับถือศาสนาพุทธของเฮาอย่างแท้จริง โดยตี้บ่ต้องไปติดอยู่เพียงแค่ว่าบ่หื้อทำความชั่วทำความดีเต้านั้น เพราะหากว่าทำแต่ความชั่ว งดเว้น ทำแต่ความชั่ว โดยตี้เรื่องความชั่วนั้นบ่หื้อทำ แล้วก็หื้อทำแต่ความดี ชีวิตยังบ่หมดจากตุ๊กข์ได้ ก๋านงดความชั่ว ก๋านทำความดี ชีวิตของคนเฮานั้นยังบ่ป๊นจากตุ๊กข์ได้ เฮาจะต้องดูแลเรื่องจิตใจ๋ด้วย โดยเฉพาะก๋านทำจิตใจ๋นั้นหื้อหมดจากกิเลส จิตใจ๋จะสงบ จิตใจ๋จะมีความสุข จิตใจ๋จะมีความสะอาดสว่างได้ ต้องเป๋นดวงจิตตี้หมดจากกิเลส ถ้าหากว่าดวงจิตนั้นหมดจากกิเลสแล้ว บุคคลผู้นั้นก็จะหมดจากความตุ๊กข์ได้ คนตี้ฝึกฝน คนตี้ดูแลจิตใจ๋ นอกจากจะเข้าถึงพระพุทธศาสนาได้แล้ว ยังสามารถหันตั๋วองค์พระพุทธเจ้าได้อย่างแท้จริง อันนี้ถือว่าเป๋นหลักธรรมกำสอน เพราะว่าพระพุทธเจ้า พระพุทธองค์นั้นได้ตรัสสอนอยู่เสมอว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา หมายความว่าคนใดตี้ได้เข้าถึงธรรมกำสอนของพระพุทธเจ้า บุคคลผู้นั้นก็ได้หัน ได้เข้าถึง พระพุทธศาสนา ได้หันพระพุทธเจ้า ได้มีเรื่องเล่ามาในอดีตกาล ศรัทธาญาติโยม มีพระเจ้าจักรพรรดิพระองค์นึ่ง ทรงพระนามว่าพระเจ้ามันทาตุราช พระเจ้าจักรพรรดิมันทาตุราชนี้ พระองค์ทรงมีพลานุภาพมาก มีสิ่งสำคัญอย่างนึ่งตี้พระเจ้าจักรพรรดิพระองค์นี้มี เมื่อพระองค์เสด็จไปตี้ไหน ก็คือสิ่งตี้พระองค์มีก็คือจักรแก้ว จักรแก้วนั้นเป๋นจักรแก้วตี้สำคัญ แล้วก็เป๋นสิ่งตี้พระองค์ได้ฮับตกทอดมาจากพระเจ้าจักรพรรดิองค์ก่อน เป๋นสมบัติของราชวงศ์ จักรแก้วนี้ ถ้าหากว่าพระองค์มีจักรแก้วอยู่แล้ว เมื่ออยู่ในพระนครของพระองค์ พอพระองค์ตบพระหัตถ์เต้าอั้น คือตบมือ ปรากฏว่าฝนรัตนะ ก็คือแก้วแหวนเงินทอง ตลอดถึงสิ่งตี้เป๋นรัตนชาติอันมีก้ามากมาย ก็จะตกมาจากฟากฟ้า เป๋นตี้อัศจรรย์ใจ๋ เพราะฉะนั้น พระเจ้าจักรพรรดิพระนามว่าพระเจ้ามันทาตุราชนี้ ได้เสวยความสุขอยู่กับแก้วแหวนเงินทอง ตี้ตกมาจากสวรรค์ ด้วยอำนาจของจักรแก้วตี้ว่า ข้าราชบริพาร สนมกำนัล ตลอดถึงบรรดาเหล่าทหารเสนาอามาตย์ ก็ได้เสวย ได้กิ๋นอาหารอันเลิศเลอ ตี้ปึงจะหาได้ในปฐพี ก็คือในบนผืนแผ่นดินในสมัยนั้น และแล้ววันนึ่ง พระเจ้ามันทาตุราช ก็เกิดเรียกว่าเบื่อหน่ายความสุข ตี้ได้ซ่องเสพเสวยอยู่ทุกเมื่อเจื้อวัน พระองค์นั้นต้องก๋านหาความสุขและก็สมบัติตี้ดีวิเศษยิ่งไปกว่านั้น ก็ได้ทรงไต่ถามเสนาอามาตย์คนใกล้ชิดคนนึ่ง อามาตย์ผู้นั้นก็ได้กราบทูลต่อพระเจ้ามันทาตุราชว่า ข้าพระพุทธองค์นั้นได้ทราบ ได้ยิน ได้ฟังเสียงเล่าลือมาว่า บนสวรรค์จั๊นจาตุมมหาราชนั้น มีสมบัติอันเป๋นทิพย์ น่าอภิรมย์กว่าสมบัติในโลกมนุษย์มากมายหลายเต้า เมื่อพระเจ้ามันทาตุราชฟังหรือสดับเจ้นนั้นแล้ว ต่อมตัณหาคือความอยากของพระองค์ก็เกิดขึ้น ทรงปรารถนาจะได้ริมรสสมบัติทิพย์ จึงได้ขว้างจักรทิพย์ นำทางเหาะลิ่วนะ พอขว้างจักรทิพย์ขึ้นไปแล้ว ก็ปรากฏว่า จักรทิพย์พร้อมกับตั๋วพระองค์นั้น ได้ปรากฏอยู่ในสวรรค์จั๊นจาตุมมหาราชทันที ในสวรรค์จั๊นจาตุมมหาราชนั้น มีท้าวมหาราชสี่องค์ ปกครองดูแลอยู่ เรียกว่าเป๋นครองสวรรค์จั๊นนั้นอยู่ ก็ได้นำเทพบริวารเสด็จมาต้อนฮับพระเจ้ามันทาตุราช แล้วก็ได้ทรงทราบความประสงค์แล้ว ก็จึงได้มอบสวรรค์จั๊นนั้น หื้อพระเจ้ามันทาตุราช ครอบครองต๋ามพระอัธยาศัย เพราะว่าสมบัติทิพย์ตี้ปรากฏอยู่ในสวรรค์นั้น จะตักตวง จะเสวย จะกิ๋น จะบริโภคเต้าใด ก็บ่มีพร่อง แม้จะมีผู้ครอง มีผู้อื่นมาครอบครองกี่องค์ ก็บ่สามารถตี้จะทำหื้ออำนาจ และก็ความสุขบนสวรรค์ของเต๊าตังสี่นั้น ลดดอยถอยลง แม้แต่น้อย ก็ยังอยู่เหมือนเดิม พระเจ้ามันทาตุราช ก็เป๋นมนุษย์มหัศจรรย์ ตี้ได้ครองสวรรค์ร่วมกับเทวดา ก็เพราะว่าอำนาจของจักรทิพย์ พระองค์เสวยซ่องเสพก๋ามสุขอยู่ในสวรรค์จั๊นจาตุมมหาราช มาได้ระยะนึ่ง ก็ทรงเบื่อหน่ายความสุขอันซ้ำซาก ตี้ทรงได้ฮับ ได้เสพ ได้เสวย ต๋ามความปรารถนา ก็เกิดความเบื่อหน่าย แล้วก็อยากจะเสวยความสุขตี้ยิ่งขึ้นไป ก็ได้ตรัสถามท้าวจาตุมมหาราชตึงสี่องค์ว่า มีตี้ไหนตี้น่าอภิรมย์มากกว่านี้แหม ท้าวจาตุมมหาราชก็ตรัสบอกว่า สวรรค์จั๊นนี้เป๋นสวรรค์ เรียกว่าเป๋นรองสวรรค์จั๊นดาวดึงส์อยู่มาก หมายถึงสวรรค์จั๊นจาตุมมหาราชเนี่ย ยังสู้สวรรค์จั๊นดาวดึงส์บ่ได้ สวรรค์จั๊นดาวดึงส์นั้นเขาว่า ท้าวจาตุมมหาราชบอกว่าเขาว่า น่าอภิรมย์ยิ่งนัก ทั้งมีนางเทพอัปสรมากมายเหลือเกิน มีพระอินทร์ปกครองเพียงพระองค์เดียวเต้าอั้น เมื่อท้าวมันทาตุราชได้สดับรับฟังอย่างนั้นแล้ว พระองค์ก็เกิดตัณหา อยากจะครอบครองสวรรค์จั๊นดาวดึงส์ขึ้นมาทันทีทันใด บนสวรรค์มีแต่นางเทพอัปสร แล้วก็มีพระอินทร์อยู่พระองค์เดียว กำว่าพระอินทร์ก็หมายถึงพญาอินตา หรือบางทีเฮาก็เรียกว่า บางทีเฮาก็เรียกว่าท้าวสักกะเทวราช ก็ปรากฏว่าพระเจ้าจักรพรรดิพระนามว่ามันทาตุราช ก็ได้ทรงอำลาท้าวจตุมมหาราช แล้วก็ขว้างจักรแก้วนำตาง ปาเหาะลิ่วไปยังสวรรค์จั๊นดาวดึงส์ ก็ปรากฏในพริบต๋า พญาอินตาซึ่งเป๋นใหญ่บนสวรรค์นั้น ก็เสด็จมาต้อนฮับพระเจ้ามันทาตุราชทันทีเหมือนเดียวกั๋น เมื่อทรงทราบพระประสงค์ของพระเจ้ามันทาตุราชแล้ว ก็ทรงมอบสวรรค์จั๊นดาวดึงส์หื้อครอบครองแหมครั้งนึ่ง โดยหื้อครอบครองกึ่งนึ่ง อันว่าสวรรค์จั๊นดาวดึงส์นั้น ศรัทธาญาติโยม เปิ้นบอกว่าจะมีเทพผู้เป๋นใหญ่ครอบครองต่อเนื่องกั๋น โดยมีจื้อเรียกเหมือนเดียวกั๋นว่าพระอินทร์ โดยมีจื้อเรียกว่าพระอินทร์เหมือนกั๋นทุกพระองค์เน่อ ศรัทธาญาติโยม แล้วก็พระอินทร์นั้นจะมีอายุขัย เมื่อสิ้นอายุขัยแล้ว องค์นี้สิ้นอายุขัยแล้ว ก็จะมีพระอินทร์องค์ใหม่ อุบัติขึ้นมาครองต่อไป หมุนเปลี่ยนกั๋นไปอย่างอี้ตลอดกาล ในช่วงระยะตี้พระเจ้ามันทาตุราช ทรงครองสวรรค์จั๊นดาวดึงส์นั้น ก็ได้เวลาผ่านไป เป๋นเวลาปอเมินปอสมควร แล้วก็ปรากฏว่า ท้าวพระเจ้ามันทาตุราชนั้นบ่ฮู้ ฮู้ว่าตั๋วเองอยู่เมินขนาดไหน ปรากฏว่าช่วงตี้พระเจ้ามันทาตุราชเพลิดเพลิน ครอบครองสวรรค์จั๊นดาวดึงส์อยู่กึ่งนึ่งนั้น ปรากฏว่าใจ๊เวลาเมิน สิ้นราชก๋านพระอินทร์ไปเถิง 35 ราชก๋าน โดยตี้พระเจ้ามันทาตุราชนั้นบ่ฮู้ แต่ว่าพระอินทร์นั้นเมื่อต๋นนึ่งหมดอายุขัยไป จุติเคลื่อนไป ก็มีพระอินทร์องค์ใหม่เกิดขึ้น พญาอินตา เกิดขึ้นมา อุบัติขึ้นมา ก็รูปร่างหน้าต๋าเหมือนเดียวกั๋น ผ่อแล้วบ่ผิดแผกแตกกั๋น ปรากฏว่าผ่านไปเถิง 35 ราชก๋าน จวบเถิงสมัยราชก๋านพระอินทร์องค์ตี้ 36 แม้เถิงกระนั้น ตัณหาความอยากของพระเจ้าจักรพรรดิพระนามว่าพระเจ้ามันทาตุราช ก็หาได้สิ้นสุด เหือดแห้ง ลดน้อยถอยลงไม่ แต่กลับทวีขึ้นอย่างรุนแรง พระองค์นั้นบ่ทรงอิ่มในก๋านเสพเสวยกามสุขบนเทวโลกแม้แต่น้อย เมื่อตัณหาเกิดขึ้นเถิงขีดสุด อกุศลจิตของพระองค์ก็เกิดขึ้น ว่า เฮานี้ควรจะฆ่าพระอินทร์เสีย เพราะตึงวันนี้เฮาครอบครองแค่ครึ่งเดียว ครอบครองแค่กึ่งเดียว ถ้าเฮาฆ่าพระอินทร์แล้ว เฮาก็จะครองสวรรค์จั๊นดาวดึงส์นี้เพียงแต่คนเดียว เพราะอกุศลจิตนั่นเอง จึงทำหื้ออายุสังขารของพระเจ้ามันทาตุราช สิ้นสุดลงทันที เมื่อคิดจะฆ่าพระอินทร์ โดยว่าบนสวรรค์บ่มีใผคิดฆ่ากั๋นได้ บ่มีก๋านต๋าย บ่มีใผตี้จะไปฆ่าเทวดาได้ เพราะเทวดาเป๋นอมระ หรืออมรคือผู้บ่ต๋าย เมื่อหมดบุญแล้วก็จุติไป กำว่าจุติก็คือเคลื่อนในศรัทธาญาติโยม เคลื่อนหมดบุญไป และร่างกายมนุษย์ จะบ่มีก๋านแตกดับบนเทวโลก ดังนั้นเมื่อพระเจ้ามันทาตุราชสิ้นอายุขัย จึงต้องเคลื่อนคล้อยจากสวรรค์กลับมายังโลกมนุษย์ แล้วก็เสด็จสวรรคต เพราะทรงเป๋นมนุษย์ บ่ใจ้เป๋นเตวดา ตี้จะจุติมาเกิดเป๋นมนุษย์เหมือนกับเตวดา ตี้เป๋นเตวดาจริง ก็เลยเรียกว่าเป๋น เรียกว่าเป๋นพระเจ้าจักรพรรดิตี้ตกจากสวรรค์ก็ว่าได้ พระเจ้ามันทาตุราช เมื่อทรงหมดบุญบนสวรรค์แล้ว เพราะเกิดอกุศลจิตคิดฆ่าพระอินทร์ จึงตกจากสวรรค์มาตี้พระราชอุทยานของพระองค์ เจ้าหน้าที่ตี้ฮักษาดูแลพระราชอุทยานของพระองค์นั้น ก็ได้แจ้งข่าวไปยังพระราชสำนัก ตางพระราชสำนักก็จึง รับสั่งหื้อจัดตี้บรรทม คือตี้อยู่ เอาไว้ในพระราชอุทยานนั่นเอง บ่หื้อเข้าไปในราชสำนัก เนื่องจากว่าพระเจ้ามันทาตุราชนั้นได้จากเมืองมนุษย์ไปหลายชั่วอายุคน จ๋นว่าบ่มีใผฮู้จัก นอกจากจะเป๋นประวัติศาสตร์เต้าอั้น ตี้เล่าขานต่อกั๋นมาต่อกั๋นมาว่า เกยมีพระเจ้าแผ่นดินพระองค์นึ่ง พระนามว่าพระเจ้ามันทาตุราช แล้วก็หายไป ใผบ่สามารถตี้จะติดต่อได้ เซาะหาได้ว่าพระองค์นั้นไปตี้ไหน ก็ปรากฏว่าประวัติศาสตร์นั้นได้เล่าขั้นตอนไปเถิงต๋อนนั้น เมื่อนายหรือเจ้าหน้าตี้ราชอุทยานไปแจ้งราชสำนักว่ามีบุคคลคนนึ่ง ได้บอกว่าตั๋วเองนั้นคือพระเจ้ามันทาตุราช ตางราชสำนักก็บอกว่า บ่มีแล้ว เปิ้นหายไป เป๋นเพียงแต่ประวัติศาสตร์เต้าอั้น บ่มีตั๋วบ่มีต๋น เพราะว่าหลายชั่วอายุคนแล้ว บ่มีใผฮู้จัก ก็หื้อเปิ้นอยู่ในราชสำนักนั้นเต๊อะ ในตี้สุด พระเจ้าจักรพรรดิพระนามว่ามันทาตุราช ก็ทรงพำนักอยู่ต๋ามตี้เจ้าหน้าตี้ราชอุทยานจัดหื้ออยู่ แล้วก็ได้เสด็จสวรรคต แม้แต่พระบรมศพก็บ่ได้ถูกอัญเจิญเข้าไปในพระราชฐานแต่ประการใด อันนี้เป๋นตี้บอกตี้เล่าขานกั๋นมาว่า สิ่งตี้เกิดขึ้นกับมนุษย์เฮานั้น โดยเฉพาะสิ่งตี้เกิดขึ้นในจิตในใจ๋ บางครั้งบางคราว เพียงแต่เฮากึ๊ดเต้าอั้น ก็เป๋นสิ่งตี้ทำหื้อเกิดความเสียหายได้ โดยเฉพาะจิตใจ๋ตี้ถูกครอบงำด้วยกิเลส ก็คือราคะ โทสะ โมหะ อย่างเช่นพระเจ้าจักรพรรดิพระนามว่ามันทาตุราชตี้กล่าวมา เพียงแค่กึ๊ดจะฆ่าพระอินทร์ เพราะต้องก๋านตี้จะครอบครองสวรรค์จั๊นดาวดึงส์ด้วยพระองค์เอง ก็ทำหื้อบุญได้หมดลงด้วยอำนาจแห่งโทสะ ตกจากสวรรค์มา ก็บ่มีใผฮู้จัก เพราะว่าได้ขึ้นไปเสวยกามสุขบนสวรรค์ เป๋นเวลาหลายชั่วอายุคน ก็ทำหื้อเกิดน่าเศร้าสลดใจ๋ต๋ามตี้กล่าวมา เพราะฉะนั้นเฮาต้านตังหลาย ในฐานะตี้เป๋นจาวพุทธ เฮาจะต้องระมัดระวังจิต ระมัดระวังใจ๋ หื้อประพฤติปฏิบัติต๋ามหลักพระพุทธศาสนา ก็คือก๋านละความชั่ว ประพฤติความดี แล้วก็ฮักษาจิตฮักษาใจ๋ โดยเฉพาะก๋านดูแลจิตใจ๋ฝึกใจ๋ บ่หื้อถูกครอบงำด้วยกิเลส เมื่อคราใด วันใด เวลาใด จิตใจ๋เฮาถูกครอบงำโดยกิเลส เฮาก็จะต้องพยายามสลัดทิ้ง ใจ๊ปัญญา ใจ๊สติพินิจพิจารณา เถิงต๋ามความเป๋นจริง ทุกสิ่งทุกอย่างนั้น บ่มีอะหยังเตี้ยงแต๊แน่นอน เป๋นเพียงแต่เฮามาปะมาปบกั๋น แล้วก็จากกั๋นไปต๋ามกาลเวลา ต๋ามบุญต๋ามกุศล เป๋นเพียงแต่ว่าเฮานั้นได้มาใจ๊ มาซองมาเสพ มาบำเพ็ญบุญปารมี บ่ใจ้เป๋นเจ้าของตี้แต๊จริง สิ่งตี้เฮาจะต้องประพฤติปฏิบัติก็คือ ละความชั่ว ทำความดี แล้วก็ใจ๊เวลาตี้เหลือในชีวิตของเฮา หื้อมีความสุข หื้อมีความสงบ โดยก๋านสลัดจากกิเลสเหล่านั้น แล้วก็ดูแลจิตดูแลใจ๋ของเฮา หื้อมีความสะอาด มีความสว่าง มีความผ่องใส เฮาก็จะมีความสุขเน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมตังหลาย อันว่าตัณหาคือความอยากนั้น บ่มีขอบเขต บ่มีตี้สิ้นสุด คนตี้ตกเป๋นทาสของตัณหา ย่อมขาดอิสระ บ่เป๋นตั๋วของตั๋วเอง ย่อมดิ้นรนแสวงหาสิ่งตี้อยาก ต๋ามตี้ตัณหาบงก๋านอยู่เรื่อยไป เมื่อได้แล้วก็บ่ฮู้จักปอ บ่ฮู้จักอิ่ม จึงมีแต่ความตุ๊กข์ มีแต่ความเศร้าอยู่เสมอไป เมื่อยังบ่ได้ ก็จะโหยหา หูต๋าสอดส่อง คอยฟังคอยดู สมองคิดหาวิธีตี้จะหื้อได้ โดยก๋านดิ้นรนทุกทาง เพื่อหื้อได้สิ่งตี้ตั๋วเองต้องก๋านนั้น มาสนองตอบความต้องก๋าน ความตัณหาของตั๋วเก่า เมื่อได้มาแล้วก็ห่วงกังวล กลัวว่าจะสูญหายหรือต๋ายจากกั๋นไป ทิ้งห่างกั๋นไปบ่ได้ จะต้องอยู่ตวยกั๋นตลอดไป กลายเป๋นบ่วงผูกยึดไว้โดยบ่ฮู้ตั๋ว อันนี้เป๋นลักษณะของตัณหาเน่อ ศรัทธาญาติโยม เมื่อสิ่งตี้เฮาได้มา บ่ว่าจะเป๋นทรัพย์สินเงินทอง บ่ว่าจะเป๋นบุคคลตี้สมมุติกั๋นว่าเป๋นสามีภรรยา เป๋นลูก ก็เมื่อสูญหายหรือว่าต๋ายจากกั๋นไปแล้ว เฮาก็จะมีความเศร้าโศกเสียใจ๋ เสียดาย ทำใจ๋บ่ได้ กลายเป๋นคนสิ้นหวัง หรือก็จะเป๋นคนทำร้ายตั๋วเอง โดยก๋านหื้อต๋ายตวยกั๋นไปอย่างอี้เป๋นต้น ซึ่งเฮาก็จะหันหลายๆ กู้ หลายๆ คน พอกู้ชีวิตตี้เกยอยู่ตวยกั๋นมา ผู้ใดผู้นึ่งเสียชีวิตไป ทำหื้อคนตี้อยู่เบื้องหลัง มีความเศร้า เรียกว่าเศร้าอกเสียใจ๋ บางทีกลายเป๋นคนเศร้าซึม โรคเศร้าซึม ก็ทำหื้อลูกหลานญาติปี้น้องมีความตุ๊กข์ตวย แต่ถ้าหากว่าเฮาฮู้ทันต๋ามหลักธรรมของพระพุทธศาสนาแล้ว เฮาสามารถตี้จะทำจิตทำใจ๋ ปล่อยจิตปล่อยใจ๋หื้อเป๋นกลาง ทุกสิ่งทุกอย่างมันเกิดขึ้น แล้วก็มันก็จะเรียกว่าสูญสลายไปเหมือนกั๋นทุกผู้ทุกคน เฮาก็จะหันคนบ้านใก้เรือนเคียง ตลอดเถิงบุคคลตังหลายทั่วโลก แล้วก็มีเหมือนเดียวกั๋น มีสิ่งตี้เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป ก็จะหันว่าทุกชีวิต เมื่อมีก๋านเกิดขึ้นแล้วก็ดำเนินชีวิตไปต๋ามบุญต๋ามบารมีของแต่ละผู้แต่ละคน แล้วก็ต๋อนสุดท้ายมาก็จะต๋ายจากกั๋น มาแต่ตั๋วแล้วก็ไปแต่ตั๋ว อันนี้ก็เป๋นเรื่องธรรมดา เฮาต้านตังหลายหันแล้ว พอมาเถิงตั๋วเองก็จะต้องทำใจ๋ อยู่หื้อได้ อยู่หื้อเป๋น ประพฤติหื้อได้ กระทำตั๋วหื้อเป๋น เพื่อตี้จะประคับประคองชีวิตของเฮา หื้ออยู่ต่อไป ดำเนินต่อไป สร้างคุณงามความดี สร้างบารมีต่อไป อันนี้ก็เป๋นสิ่งตี้ต้องพินิจพิจารณา เพราะฉะนั้นหากว่าเฮามีสติ กึ๊ดได้ว่าทุกสิ่งทุกอย่าง ตั้งอยู่บนฐานของความพอเพียง ความพอดี บ่มากเกินไป บ่น้อยเกินไป ก็จะทำหื้ออยู่สุขสบาย แสวงหาก็พอหื้อเป๋นอยู่ได้ เมื่อได้มาก็บ่ต้องบริหารดูแลมากมายล้ำไป บ่ายึดมั่นถือมั่นนักไป เมื่อสูญหายต๋ายจากกั๋นไป ก็บ่ตุ๊กข์ บ่ตุ๊กข์มาก กึ๊ดได้ ทำได้อย่างอี้พ่อง มันก็จะเป๋นสิ่งตี้เฮาต้านตังหลายจะได้บ่มีความตุ๊กข์ บ่มีความลำบาก บ่มีความคับแค้นใจ๋ บ่มีความกลัวนะ บางคนกลัว กิ๋นบ่ได้นอนบ่หลับ พอนึกเถิงความต๋ายมา พอนึกเถิงสิ่งตี้จะเกิดขึ้นตั๋วเอง โรคภัยไข้เจ็บเกิดขึ้นมา ก็จะเกิดความกลัว ความวิตกกังวล เมื่อเกิดความกลัว ความวิตกกังวล ก็จะทำหื้อบุคคลคนนั้น ก็จะเกิดความตุ๊กข์ ความเศร้าใจ๋ ความคับแค้นใจ๋ แล้วก็บ่สามารถตี้จะดำรงชีวิตอยู่ต่อไปได้ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นสัจธรรมของชีวิต อันนี้เป๋นหลักกำสอนของพระพุทธศาสนา ตี้พระพุทธองค์นั้นได้เตสนาสั่งสอน หื้อจาวพุทธของเฮาได้ฮู้ได้เข้าใจ๋ วันนี้อาตมาภาพได้นำพระธรรมกำสอนตี้เป๋นพระธรรมแต๊ๆ บ่ได้เอาสิ่งอื่นมาบอกมากล่าว ทำหื้อหมู่เฮาได้เข้าใจ๋ควนเขวไป ก็เอาสัจธรรมก็คือธรรมตี้เป๋นความจริง มานำเสนอ มาอู้ มาบอก มาเล่า หื้อศรัทธาญาติโยมเน่อ ต๋อนนี้ก็ถือว่าเถิงช่วงท้ายของรายการแล้ว อาตมาภาพพระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ จังหวัดเจียงใหม่ ก็ขอนำรายการจากท่านสาธุชนไปก่อน หน้าหนาวนะ ก็ขอหื้อศรัทธาญาติโยมดูแลตนเองหื้อดีๆ แล้วก็สิ่งสำคัญช่วงนี้ในประเทศไทยเฮานะ เรื่องไข้หวัดโคโรนาหรือโควิด-19 ก็ยังมีอยู่เน่อ ศรัทธาญาติโยมนักศีลนักบุญตังหลายก็ต้องระมัดระวัง ก็หื้อดูแลตนเองหื้อดี สิ่งสำคัญก็คือพยายามกั๋นตั๋วเก่า บ่หื้อเข้าไปปะป๋นกับคนตังหลายนะ ต้องล้างมือ แล้วก็จะต้องสวมหน้ากากอนามัย แล้วก็กิ๋นบริโภคในสิ่งตี้มันเป๋นประโยชน์ ในสิ่งตี้ฮ้อนๆ อาหารฮ้อนๆ แล้วก็พยายามกั๋นตั๋วเองออกจากคนหมู่มาก เฮาก็จะปลอดภัยได้ ก็ฝากหื้อศรัทธาญาติโยม อันเป๋นตี้ฮักนะ ในฐานะตี้เป๋นญาติตางพระพุทธศาสนา ก็มีความฮัก มีความห่วง มีความอาลัยนะ เฮาจะต้องอยู่ในโลกใบนี้จ๋นสิ้นอายุขัยของเฮาแต่ละคน แล้วแต่บุญบารมีของแต่ละท่าน เฮาบ่ประมาทนะ ก็จะได้อยู่กับลูกกับหลาน อยู่ต่อสู้ไป ทำความดีหื้อนักๆ ขึ้น ต๋ามกำสอนในตางพระพุทธศาสนานะ ก๋านทำความดีมีสามอย่าง ก็คือก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญจิตภาวนา โดยเฉพาะฮักษาศีลห้าหื้อครบ แล้วก็ในแต่ละวันก็มีโอกาสก็ได้นบพระกราบไหว้ ทำจิตหื้อสงบ ก็จะเป๋นบุญเป๋นกุศลนักๆ ยิ่งขึ้น ก็ขอนำรายการจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าเฮาก็ได้กลับมาปะกั๋นแหม รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ทุกขโรคภยาเวราโสกาสันตุจุปัททวา อเนกาอันตรายาปิ วินัสสันตุจะเตชะสา ชยสิทธิธานังลาภังโสตถีภคยังสุขัง พลังสิริอายุจะวัณโณจะโภคะวุฒิจะยัสสวา สัตวสา จะอายุจะชีวสิทธิภวันตุโว อายุวัณโณสุขัง